Okay, so we got a Le Sserafim documentary, 5 parts. It's Make It Look Easy. It's about to be a long one, but I'm pretty sure this is about to be good. That trailer made it look like it was going to be good. And it also made it look like it could be easy, but let's check it out. Let's go. Interesting way to start a documentary. Oh, rehearsal for the year in performance. Okay. 피곤하지. 원래 오늘 2시 퇴근이지. 아 맞아요. 왜 풀가동 열심히 산다. 그니까. 마마랑 제발 잘했으면 좋겠어 내가. 아 진짜. 진짜. 아 제발. 아니 진짜. 즐겨. 잘하는 건 좋은데 네. 좀 더 가지고 놀아야지. 그럴 수가. 무대를 너네는 즐기는 애들이잖아. 무대 왜 이렇게 부담이지. 잘하고 싶었어. 너무 잘하고 싶었어. 그래 그래서 그런 거야. 너무 잘하고 싶어서. 이게 너무 멋있어. 자고 싶다는 줄. 너무 자고 싶어서. 너무 자고 싶어서. I hope we okay, first of all, I hope that we have this is not gonna be one of those documentaries that it like I'd be feeling too bad. You know what I'm saying? But hey, I'm open for whatever. 잘하는 말보다 잘한다라는 말을 듣고 싶어서 뭐가 됐든 잘하고 싶고 잘 해내고 싶은 욕심이 너무 커서 내가 잘할 수 있을까라는 생각도 들고 잘 해야겠다라는 책임을. I mean, you are going to do well. 뭔가 더 잘하고 싶은데 여기까지인 걸까라는 생각도 들 때도 많고. 내가 봤을 때 지금 되게 긴장해 보인단 말이야. 절대 긴장할 이유가 없어. 지금 너무 잘하고 있고. That was very interesting. I would. Damn. He said, "I would rather have she's doing great than she's improved." I never thought about that before. Sharpening that iron. Yeah. Mad cinematic, boy. Let's go. Lace up the kicks. 잘할 거야. 노래 봐. 항상 마인드 컨트롤이 필요해. 이 저거 got me excited, boy. 정말 잘하고 싶거든요. 욕심이 너무 많아서 문제예요. 이 부분은 무조건 내가 잘해야 된다. That's not that much of a problem. 열심히 해서 잘 보여주고 싶어. 내일은 더 잘해야겠다. 더 잘해야 될 것 같고. 잘하고 싶은 욕심 때문에. I like this mentality of like wanting to do better. Like it's a good mentality. It's like the Mamba mentality type thing. But also, I hope it don't like break them down that they will feel like they're not good enough if they don't reach the goal, the far goal that they push themselves. 더 잘해야 될 것 같은 부담감도 있고. 잘할 것 같다고 너무 약간 그냥 열심히 하는 사람 같아. 아 잘하는 것처럼 보이는 게 아니라 열심히 하는 것 같다고. 하겠지. 즐겨야 돼. 가자. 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 파이팅.
하고 나면 이제 암전이 되잖아요. 전 가끔 그런 생각을 해요. 불이 다시 켜지지 않는 날이 언젠가 오겠지라는 생각이 가끔 들어요. 그때 조금 무섭고 모든 언젠가는 끝이 나잖아요. 벌써부터 그게 조금 두려워요. Oh no. But hey man, hey, I mean it could be like two different types of ends. Like the first end is a you can look back and be like, "Yo, we really did that," or it can just abruptly, "Oh my gosh, this is about to be something." Okay. Oof. Who's snoring? Okay, that's a nice intro right there. Make it look easy, huh? Okay. 갑자기 무슨 큰일이에요? 폭망이요? 엠플라잉 신곡 폭망이 계속 생각나서 이상생은 불가 폭망했다고요? 그 뮤직뱅크 MC가 이제 바뀌어가지고 뭐 에이인제 그 면접을 보러 가 MC 면접 처음이라 MC는 너무 많은데 KBS 올이다 그럼 저희는 1월 둘째 주 K차트 1위 후보를 확인해 볼까요? 함께 보시죠. 지금보다 부토는 올려야 돼. 기운이. 이거 왠지 시킬 것 같긴 해. 네. 그지? 네. SF9. SF9. 일단 올라가자 이제. 일단 주차하고 네. 네. Is that a puppy on that thing? It's a well-behaved something. Ooh. You gonna do good, girl. 좀 더 밝게 해도 될 것 같다고. 잘한다고. 잘한다고 하셨어요. 이제 너무 배고프다. 흐지흐진 않았어요. 재밌었어요. 그게 좋은 반응이었어요, 다들. 근데 그 회의실이 2시부터 6시까지 잡혀 있었거든요? 그럼 저 말고 뒤에 누가 온다는 거잖아요? 붙는다 떨어진다 중에 굳이 골라야 하자면 아, 근데 진짜 모르겠는데. 잘한 것 같아요. 제가 매주 금요일 바쁘게 살고 싶다고 얘기했거든요. 금요일에 뵈요 라고 하고 왔어요. 그러니까 안 되면 안 돼요. Okay. I like, hey, I'm not gonna lie though. I like how they got these, we get an inside look on all the little intricacies of a group and especially Le Sserafim. We actually about to see how the hell they make it look easy. 일단 지금 하는 거는 멤버들. 자, 우리가 일본 당일 스케줄 때 음방에서 하는 거야 지금. 네. Fearless, 네. JP 풀 버전, 그 다음에 블루 플레임 훈쇼 버전밖에 없고 전부 다. 그 다음에 Fearless, 블루 플레임 쇼쇼 붙어 있는 거 5분짜리. 이렇게 지금 한번 쭉 돌게요. 네. 네. 자, 26일 1월 26일 목요일 날 집부터 갑니다. 집부. 집부. Bro, that was such a good time, bro. Oh my gosh. 이거 할 때, 요거 할 때 지금 요 손이랑 요렇게 하는 거랑 지금 요게 좀 안 맞아. 간격 조금이랑 그거를 지금 한번 모니터링 해보시면 좋을 것 같아요. 약간 Fearless는 그런 것 같아. 너무 이제 많이 했으니까
방심하지 않으면 될 것 같아. 그리고 그 우리가 워나 그 음악의 부분에서 막 되게 치고 가야 되거나 에너지를 팍 줘야 되는 그런 부분이 딱 처음 보셨던 것처럼 보여줘야 그게 맞지. 그렇게 하시면 될 것 같아. 알겠죠? 네. 요건 요렇게 학원생이 있다가 편집해서 보내주고 한 시간 뒤에 라이브인가? 네. 밥 먹고 한 시간 뒤에 라이브에서 다시 봅시다. 네. It's like non-stop. They got shit to do non-stop. 명절에 안녕하세요. 멤버들 그 뭐지? 팀에 좋은 일이 하나 있어가지고 그거 이제 전하고 가려고. 뭐죠? It don't sound like he about to tell good news. 은재 씨가. Yeah. Let's go. Yeah. Okay, okay, okay. 귀여워. I love that they're so happy for her. 우리 컴백할 때 은재가 하는 거야. 야, 우리 컴백할 때 너가 해주겠니? 축하합니다. They had the cake ready. Okay. Yeah. Tokyo. Hey. Ooh. Bro, imagine having your face on a truck. I want my face on a truck. 해외에서 공격적으로 활동하는 거 윤진, 처음이다 보니까 Yo, bro, the difference between her and blonde hair is crazy. Bro, it's crazy how different you look with a different color hair. The blonde looks good on her too. That's tough. 응이 됐던 것 같아요. 어떤 반응일지. 그 버스가 돌아다니는 거야. 어 봤어? 어 봤어? 나 못 봤어. 나 봤어. 찍어야 되는데. 이러고. 어 지나갔어. 있더라고. 실감이 나더라고. 일본에서 우리를 아는 사람이 있나? 그 이건 이거 그건 다시 알려드릴 텐데 일단 역대급이라고는 합니다. 저희. 역대급? 비교가 안 되는. 오, 야구 스피피. 사쿠라. 사실 진짜 솔직하게 말하면 누가 사는 거야? 이런 산대서 진짜. 오케이. 저희도 일본에 계시는 피오나 분들을 만나는 기회가 많이 없으니까 만나고 싶어도 쉽게 만날 수 없는. 사이 이런 느낌이라 되게 소중했던 것 같아요 그 시간. 에이. Bro, I'm feeling a lot of good vibes right now. I'm getting a little nervous because it's four other parts, and I feel like some turmoil is about to happen. I hope that drop from happiness to turmoil is not that hard of a drop. Oh, 진짜 상상도 못했어요. 그렇게 뜨거울 줄 몰랐어요. 마주치는 사람들이 우리를 알고 있고 우리 노래가 음원 차트에 엄청 높은 순위에 있고 우리가 생각보다 일본에서도 인기를 얻고 있구나라고 가서 처음으로 느꼈던 것 같아요. 반응이 너무 좋아서 팬분들도 너무 좋아해 주시는 것 같아서 되게 뿌듯했고 뭔가 그거를 훨씬 뛰어넘어야 된다는 부담감도 있었고 뭔가 의지도 있었고 바람도 있었고 에이
Damn, y'all locking. Y'all got tunnel vision, huh? 언니가 발을 조금 일찍대는 것 같아. 여기를 맞춰야 될 것 같아. 진짜 어렵다. 진짜 어렵다. 여기 이거 할 때 보면 꾸러니 여기랑 좁은데 이거 할 때 그냥 언니가 아예 처음부터 나가 있는 게 나아? 아니면 주하한테 맞추려고 오른쪽에 갔는데 안 주하가 많이 가서 서로가 오케이 서로가 그래 서로가 안 맞았어 서로가 보 이게 편해? 하면서 편해? 근데 항상 나는 많이 안 와서 나갔었거든? 아, 근데 오늘은 잘 와서 모르겠어 이걸 어떻게 해야 되지? 오케이 attention to detail So many wires. I always get such a culture shock when I see like the behind the scenes of these type of like events and stuff like that. Like I know in the back of my mind, I'm like, yeah, of course, there's a bunch of equipment that goes with it. But like actually seeing the equipment is like, it's so much stuff. There's all these people. So many things to do, so little time. This is like being late is not an option. Let's go. Hey. Hey. Oh no, what's wrong? Oh shit. Bro, I feel like they're pushing themselves past their limit and everything. Oh. Yo. 지금 가쁜 대로 뭘 하시면 안 돼요, 지금? At least I got people around there like on call for that. Oh my goodness. Well, not at least. I'm glad that they do. See, if you're not okay, say no. Your girls are here for you, girl. Go ahead, get your rest. Okay.
Hey, shout out to her for, like, you know, telling them that. Like, it's a lot. It's really a lot that goes into all of this. And it is so great to have these people who know about the things that they can go through, the things that might happen, and are there to explain it. This is from what I'm seeing right now, it seems like this is a nicely protected cast of people. 일단 지금 컨트롤 하는 게 예. 근데 재정비를 하고 들어와서 다시 무대를 할 수 있는 상태가 4명은 아니겠죠. 네 명은 할 수 있겠지만 왜냐면 풀고도 막 계속 해야 되는 거. 아니면 은창 씨의 땅코가 춤추거나 이런 상태가 아니라 가창무리라도 할 수 있으면 아까 말씀하신 것처럼 의자라도 놓고 로버전이 뭐 안강하실까? 뭐 안강하셔? 괜찮으세요? 계속 안 괜찮아 보이는데. I'm glad y'all caught that. Okay. This shit got me scared, yo. 우선 나갈게요. 이동해 주세요. 네, 나와서 마무리할게요. 괜찮은 거 아니죠? 네, 안녕하세요. 의사님의 첫 번째 종교음악 버퍼기준의 미디어 쇼핑을 진짜 진심으로 환영합니다. 저희 쇼케이스 시작했고요. 나머지 멤버들도 바로 나갈 수 있게 스탠바이해요. Nah, she's a soldier, bro. Look, I'm not even gonna lie. I'd probably use that time when they say you don't have to push yourself. I'd be like, okay, cool. I'm not gonna push myself. I'm gonna sit down for a second, cause I need to sit down for a second. Go. Gosh. Hey, their turnaround time to recovering from this is very nice. They was just going out there like nothing happened. Hey. Okay. Unforgiven girls, unforgiven girls. I'm feeling it enough tonight, unforgiven girl. 무조건 해야 된다고 그 생각밖에 없었어서 그냥 무조건 해야 된다 이건 해서 했던 것 같아요. 그 마음 하나로 했던 것 같은데 아 이걸 할 수 있을까? 뭔가 할 수 있을지 아니면 못할지 그런 걸 고민할 틈도 없이 처음부터 끝까지 그냥 무조건 해야 된다 그 생각만 가지고 있었어서 했던 것 같아요. 그 상황이 은채가 막
그러고 싶어서 그런 건 아니잖아요. 은채도 욕심 되게 많고 우리 모두가 너무 열심히 준비한 무대인데 근데 그 당일날에 개봄이 안 따라주니까 은채는 얼마나 답답할까 이런 거 걱정도 되게 많이 하고 너무 달렸나? 이런 생각도 들고 Oh shit. This is so scary. That is a men, bro. That is a mentality. Shit. Let's go. You know that practice makes perfect things. So just makes so much sense. Like, in my opinion, I think when it's time, I think progress is like determined on consistency, and consistency is determined on your will to practice, no matter what. Like, when those days where you don't even want to go in or you feel like you can't do it, if you just think to say, like, you can and you're able to at least walk and do what you got to do, then those points count. Those are, like, the unaccounted for moments that matter. And you might not know in the moment that this moment matters. But, like, in the end, when you succeed, you can add that moment to another reason why you succeeded. I really like that mentality, but I am kind of scared. I'm going to be honest with you. Because she's real life pushing herself hard. But 저는 뭔가 멈추는 게 무서워요. 차라리 힘들다. 근데 달려야 된다라는 시기가 인생에서 몇 번 올지 모르잖아요. 사실 계속 뭔가 새로운 거 보여줘야 되고 계속 우리 이야기를 보여줘야 되는데 mm-hmm. 진짜 아이돌로서 이런 걸 해낸다고 기록적으로도 그렇고 기억적으로도 그렇고 뭔가 누구도 그 사람들 진짜 대박이었지라고 할 수 있을 만한 그런 팀 되고 싶어서 아직은 뭔가 이렇게 이 그룹이 짱이야 라고 얘기할 수 있는 타이밍은 아닌 것 같아요 사실 그렇지만 앞으로 르세라핌이 아 르세라핌이 정말 잘 되고 싶어요 이 걸그룹들 중에 제일 멋있는 퍼포먼스를 보여드릴 수 있는 팀 그리고 저희만의 이야기를 할 수 있는 팀 그런 유일한 팀이 되고 싶어요. Okay. Yo. You know what I think? I have a feeling we gonna get an episode for Member. That's probably very obvious at this point. But okay, I see why it's five parts. Ah, this is tough. First episode. Okay. First episode. This is tough. Let's move on to the next one. I'm about to have a time here. They really pushed themselves. I can't say nothing to it, bro. Shit. Hey, hard work beats talent if talent don't work hard. They got the talent and they work hard. So what more can you really ask for? All right, episode two, making it look easy. Let's go. Episode 2. Hello.
드디어 비데이가 왔습니다. Was he protecting her head from like the rain with her phone? 어떡해. 지금 아직 이른 아침이. I had the car with a partition. 6시 10분. 잠깐만요. 저는 유뱅에 갑니다. 뭔가 모든 사람들한테 호불호 같은 거 없이 그냥 삼삼하게 잘한다 라는 반응을 듣고 싶은 것 같아요. 나는 그렇게 생체가 오픈? 안녕하세요. MC 1일차 씩씩한 아기 은행장 은채입니다. 네, 좋습니다. 저도 처음으로 은행장 했던 날이 떠오르는데요. 은행장 확정 소식 들은 다음에 소감이 어떠셨어요, 은채 씨? 네, 저는 정말 정말 실감이 안 났던 것 같은데요. 제가요? 이런 느낌이었습니다. 오케이, 오케이. 감사합니다. She's a natural at it. 아주 반응 아주 좋아. 그래요? 네. 저 반응 보고 싶어요. 뭔가 저는 항상 이런 저에 대한 반응들을 많이 보는 편인데 나를 왜 이렇게 사람들 귀여워해 주시지? 막 이런 생각도 들 때가 많은데 내가 만약에 나이가 들어서 나도 모르게 안 귀여워지면은 어떡하지? 라는 그런 생각도 들고 Damn. 제 웃는 모습이 너무 예쁘다라고 해주시는 분들도 많은데 내가 뭐 나이가 들어서 이렇게까지 안 웃으면은 그때는 어떡하지? 라는 생각도 들긴 하는 것 같아요. I feel like she will, right? Your smile don't really go away, do it? Hey. 은채가 선생님이 조금 아쉬운 게 아무래도 뭔가 이 무대 경험의 문제인 건지 모르겠지만 조금 무대에서 잘 못 노는 것 같은 느낌이었어. 계속 리허설 하는데 오늘뿐만이 아니라 어려워 할 때 어떤 게? 어색해. 어색해? 왜 어색할까? 은채는 은채답게 노는 게 제일 좋아. 너다운 게 좋아. 너다운 게 뭐야? 몰라? 너가 막 굳이 안 나오는데 할 필요는 없다? 그치만 그래도 그냥 아마 신날 거야. 그 수많은 팬들 앞에서 너가 그 무대 서면 Wait, what if that reaction that she's talking about is her being herself? Like that not looking like she's having fun on stage? What if that's her having fun on stage? Or, well, she did say it's difficult, but I don't know. Maybe I'm misinterpreting that very differently. 엄청 신날 거야. 그 신나는 거 그냥 그대로 보여줘. 그게 너의 매력이야. 알겠지? 그거. 요즘에 뭔가 팬분들도 훨씬 많아졌고 예전보다 사랑을 많이 받고 있다는 거를 느끼고 있어서 더 뭔가 감정에 솔직해지고 받아들여지는 게 많은 것 같은데 뭔가 대중분들이 좋아하는 얼굴이 있고 행동이 있고 그런 이미지가 있다 보니까 뭔가 저도 모르게 거기에 맞추려고 하고 뭔가 비교하게 되고 내 모습과 약간 지금 내 모습은 어떤지 계속 뭔가 비교를 하게 되고 신경을 쓰는 것 같아요. 뭔가 사실 시선이 이제 가는 건 되게 좋은데 시선을 받는 것도 좋아하고 관심도 좋은데 뭔가
지금은 좋은데 나중에 더 많은 사람들이 르세라핌이라는 팀을 알게 되면 또 그때는 어떨지 잘 모르겠어요. 네. I like how like deep they're getting into it with this documentary. These are like things that you honestly, this is literally behind the scenes. Like this is very intimate. 부담이 커질 수 있고. 네, 부담이 커지면서 또 그게 비례하는 안 좋은 시선도. 오. Oh no, what's wrong? Is everything good? Okay, we good. 카메라. But that blonde is fire. 눈치를 항상 많이 보게 되는 것 같아요. 누구의? 대중들의. 이 업계에 일하시는 사람. 잘 보여야 하는 사람. 욕부터 하면서 왜 말을 어떻게 해야 할지 모르겠어요. I could always count on her to be the one to, I guess, talk about those type of topics when it comes to Le Sserafim, because like, I guess from the songs that she's dropped, she can get into that bag. I didn't really think it was going to be like one of the first topics she talks about when it's like her time up in the episode. So hey. Oh. 진짜 눈에 보이지 않는 그런 선이 있는 것 같아요. 누구나 그렇겠지만 뭔가 사랑을 받고 싶으면 그런 좀 지켜야 되는 그런 게 있더라고요. 근데 저는 그런 걸 이제 르세라핌 하면서 조금씩 깨보고 싶은데 어디서부터 시작해야 될지를 이제 고민해 봐야 되겠죠? 앞으로 어떤 얘기를 하고 싶을까 뭔가 저도 네, 생각해보면 데뷔 티저 때 아이돌계를 바꾸고 싶다. 변화를 만들고 싶다. 이런 얘기를 했었는데 이제 그거 가지고 다른 사람들이 그래서 실제로 뭘 바꿨는데 어떻게 바꿀 건데 너 혼자서 이런 얘기를 하는데 처음에는 그게 별로 귀에 그냥 흘러듣다가 시간이 지나면 지날수록 뭔가 그 말에 더 책임져서 She shouldn't feel bad about what she said. Like, she should be able to say whatever the hell she wants. Sometimes I don't know what really to say when people just, like, have responses. Because those people as well have their right to say these responses. But, like, you shouldn't feel bad for what you say if this is, like, a goal that you want to do. You know what I'm saying? I feel like you shouldn't feel bad. No. 지금 충분히 하고 있나? 저는 이제 은진 씨가 지금 그런 생각들이 있으면 회사 눈치 보지 말고
요즘 지우지 말고 일단은 썼으면 좋겠다. 오케이. 오케이. Kind of like that advice. Hitman man. 아, 잠시만요. 내일 너무 이쁘지만 Oh my. 드디어. 밥을 먹고 있는데요. What's that? 일단 며칠을 거쳐서 이 노래를 완성시켜 봤는데 잘 나왔으면 좋겠어요. 오늘 3월 11일이에요. 근데 제가 3월 14일에 세 번째 자작곡 발매를 하는데 Her eyes are pretty. 작곡은 계속 꾸준히 하고 있고요. 어, 좋아. 6시부터 본격적으로 시작했는데 지금 5시간이 지났어요. 조금의 결과를 만들긴 했는데 No! 아, 작업을 시작하자 이제! 정신 차리자! 그 윤진 씨는 어떨 때 가장 나답다고 느껴요? 작곡할 때? 작사할 때? 저는 이제 녹음을 마치고 한번 들어보려고 합니다. 자, 일단 여기 보이시나요? 이것이 제가 오늘 작업한 거예요. 오케이, 오케이. 오, 예스, 예스. We get a behind the scenes of this song. Yes, come on. 뭐 I did not know he was finna get this here. Oh, I love this. Yes. 아이돌은 시킨 대로 하는 게 당연한 거고 아이돌은 이래야 되고 저래야 되고 이런 눈에 보이지 않는 룰들이 있잖아요. 근데 그런 게 데뷔 전에도 연습생 때도 느껴졌지만 그냥 이제는 데뷔하고 싶으니까 너무 간절하고 데뷔를 원하니까 그냥 수능하고
이게 맞지 했는데 데뷔하고 나니까 이게 너무 뭔가 왜 이래야 되는 거지? 해서 그냥 그런 답답한 감정을 조금 표현하고 싶었던 것 같아요. Yes! Oh, I love this song so much. 네, 네. You did good, girl. What the? Bro, she, bro, she ran fast as fuck. I want to make a song with the music. I want to make the listener have a good influence. I want to make the message I'm doing because of the world a little bit better. That kind of 저한테는 그런 게 성공일 것 같아요. That's good. That's like really good. That's really commendable, 일본에 son. 일본에 아는 사람 없어요? 없어. 아, 없어요? 응. 저는 근데 한국에 아는 사람 없었으니까. 어, 나도. 아, 할머니밖에 없었어. 나 옛날에 여기서 타로 뭔지 알아? 타로? 타로? 뭐예요? 어, 사주? 사주? 어? 아, 네. 어, 여기서 한번 봤었거든? 네. 여기 되게 할 수 있는 게 되게 많아. 어, 근데 말을 하셨어요? 한 4년 정도 뒤였는데 네. 어, 그때 5년 뒤에 엄청 성공할 거라고 그러셨어요. 지금 왔어요. 이거 왔어요. 지금이야. 진짜요? 꼭 이러셨으면 좋겠다. 와. 어? 와, 너의 첫 프로필. 네. 크러플. 네. I don't even know what that is. Mm. It's good, ain't it? 미간이. 너 이제 연습생 한 지 근데 몇 개월이지? 4개월. 4개월? 너는 지금 뭐 딱히 힘든 건 없어? 막 연습생을 이제 막 오래 하진 않았으니까 막 아직 좀 헤매는 부분이나 일단 제가 지금 하는 게 그 제로 라인으로 시작하고 있으니까 언니들은 뭔가 준비가 너무 되고 있는 상태에서 지금부터 딱 데뷔한다 그런 느낌이잖아요. 다 준비를 잘 하고 지금까지 기다리고 있던 무슨 말인지 알 것 같아. 이제 간다 그런 근데 저는 뭔가 기대도 많은데 막 불안한 그런 게 네. 있지. 그 준비를 또 그랬어. 그랬어. 오, 나도 그랬어. 네. 그때는 어땠어요? 뭔가 준비를 제가 느꼈을 때도 할 수 있는 만큼은 하고 싶은데 그렇게까지 뭔가 조금 불안한 느낌도 있면서 활동을 하는 너무 너무 뭔지 알 것 같아. 뭔가 스스로에 대한 믿음이 되게 중요한 것 같아. 너, 근데 내가 봤을 때는 너가 엄청 잘하고 있어. 진짜로. 진짜로. 그 이거 진짜 확 가야 된다 이거. 응, 그렇지 그렇지. 5, 6, 숨 구부리지 말고 그냥 슉 일자로. 그렇지. 응, 가볼게요. 5, 6, 7, 8, 1, and 2, and 3, and 4, and 5, and 6, and 7, and 8, 네덜란드에서 발레하고 있어 진짜. 저희 한 번만 더 해보고 You ate. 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 You ate
봤는데 나 진짜 미쳤겠잖아. 미쳤어. 진짜 반해. 멋있어. 겁나 나쁘지. 너무 멋있어. 저희 찍어봐도 괜찮을까요 지금? 네. 준비 바로 갑니다. 오케이. 오. 에이. 오. 오. Hold it. Hold it. That's a good transition. Okay. Oh, no, that's tough. Hey, brother, that's fire. Ooh. 아, that was cool. 훈치야 잘 있지 이런 것도 아니고 이름만 부르고. 훈치야, 훈치야. 행복하게 살고 있는데 만족하지는 않은 것 같아요. 계속 뭔가가 부족하고 뭔가 계속 더 욕심이 나는 거. 욕심이 나는 거? 네. 이거 지하 손이 너무 달라. 이거 뒤를 보낼 때도 약간 너무 혼자 달라. 이게 뭐지? 이렇게 앞으로 갔다가 이렇게 벌려줘야 되는 뭔가 지하는 이대로 가는 느낌이거든? 이게 앞으로 봤을 때 앞으로 갔다가 Y자를 만들고 앞으로 갔다가 이렇게 만들어야 되는데 뭔가 지하는 그냥 이대로 뭔가 앞으로 모여갔다가 가야 돼. 그냥 학교 다닐 때나 말레만 했었을 때는 하나에 집중을 하잖아요. 그거를 좋아지게 하기 위해 그러니까 그 생각만 하는데 이거는 그 힘이 분산하는 느낌? 이것도 해야 되고, 이것도 해야 되고, 이것도 해야 되고, 그리고 다 잘해야 돼. 이런 거라서 진짜 I'm feeling this a new pitch, new crazy, all again next one. 방금 되게 잘했다. 부르면서 느꼈지. 잘 된다. 근데 그렇게 할 때 조금 악센트 없는 느낌이 아니에요. 방금? 네. 아니, 되게 밸런스가 좋았어. 아, 네. 그 밸런스가 어려워요. 그 밸런스를 지키기가 네. 뭔가 악센트도 있는데 네. 너무 위로 뜨지 않는 네. 느낌이 나는 게 어렵지. 여기 발음은 려란 두렴? 저란, 이던란 그 어 발음을 지금 괜찮았었어. 바로 다 괜찮은데. 두려움에 감춰 있던 여기. 여기가 다 두려움에 감춰 있던. 두려움에 감춰 있던. 그렇게. 추워. 근데 빨리. 추워. 네. 그다음에 그때 얘기했던 막 탁탁탁 끊어서 하는 거 이런 거를 조금만 더 집어넣어도 될 것 같아. 네. 너무 발레 요소가 지금 많긴 많거든. 네. 그러니까 좋은데 다른 것도 도전해 볼 만하니까 그걸 조금 더 플러스 시키면 훨씬 더 좋아. Hey, I was astounded by the way she held that leg. I could never even think to do that. 네. Good. 감사합니다. 아. 어세. 진짜 어려운 것 같아요. 갑자기 자신감이 확 뭔가 올라오고 나는
열심히 해야겠어. 할 수 있겠다. 이런 약간 긍정적인 마음이 일 때도 있고 그랬다가 갑자기 엄청 떨어지고 아 진짜 나는 이대로는 진짜 안 되겠다. 아무것도 못해. 그러니까 나는 아무 매력도 없고 춤을 막 베이직을 막 너무 안 한 상태에서 그러니까 하긴 했지만 너무 적은 기간 동안 트레이닝을 하고 뭔가 르세라핌으로 데뷔를 해서 그때 네. 못 채웠던 약간 네. 어떤 베이직적인 부분이나 좀 춤을 좀 더 잘 추기 위해서 네. 할 수 있는 그런 부분들을 해야 되니까 그게 내가 움직이는 어떤 그런 모습들이 어색해 보일 때가 있잖아. 지아가 지금 막 춤을 내가 잘 못 추는 것 같아 라고 느낄 수 있잖아. 네. 그러니까 그런 부분 좀 깨야 돼. 네. 그냥 최대한 자연스럽게 네. 발에만 집중. 네. 오케이, 에이, 오, 에이, 오, 에이. 뭐 제가 발레를 많이 했으니까 지금 뭔가 무대에서도 발레를 많이 보여주려고 하는데 그걸 평생 가지고 갈 수는 없으니까 뭔가 그런 생각을 했었는데 사람들도 뭐. 이제 그만해서 그렇게 생각하는 사람도 있으니까 약간 그거는 자기도 생각을 했었던 부분이라서 조금 신경 쓰는 부분이에요. 아, 나한테 발레는 너무 큰 거니까 이것 때문에 지금부터 더 열심히 해야겠다. 라고 생각해요. 오케이. I love seeing people just having fun doing what they love to do. 어, oh, that's always a good touch. Walking out the practice room, turning the lights off. Oh, no, shit, daddy. Tough. Okay. Okay. Okay, that's a nice. That was nice. You know, there may be something a little bit different. I don't know if you guys noticed, but we watching episode 3. So let's go. Wow, 노래 나왔구나. Oh, 카자 씨 등장했어. Oh, 나왔어요. 지금 시간. Oh, my God. 시간. 어, 올라갔어. I love how they just like... mad supportive. Hey. Just you got it in, got it out, got it in. Wow. Wow. 시작한다. 와 시작이다. 와 지금 완전 확실함이 왔어. 헐. 진짜 3위 진입했네. 오. 어? 멜론. 어? 3위야. Third place. 3위? 그런 거 같은데? 아닌데 아직 안 나온 텐데. 5분 차트로는 They just freeze? 진입선 선이래 예상? 예상? Oh shit, okay. They just walk out to hella snaps, pictures, flashes. Oh my goodness. 인사드릴게요. 둘, 셋. 안녕하세요. 인사 What's poppin'? What's up? How you doing? What's up? 저희가 드디어 정규 앨범으로 컴백을 해서 이 자리에 서 있는 게 믿기지가 않습니다. 많이 힘들어 주시고요. Yo, these lights. Let's go. Popcorn Factory.
Dang, even they still attentive at the showcase? Why do I feel like they're like analyzing what they did wrong? Oh my goodness. Dang. Yeah. Those flashing lights are crazy. Right there. What happened? Oh. Oh no. Oh my goodness. Oh no. Oh, it's a man in a suit just walking by. Did she pass out? Gus is running. I like that. On the hop. 왜 없이 이 길을 선택하는 게 뭔가 나는 잘했다 이렇게 생각할 수 있으면 좋겠고 진짜 잘 이렇게. 진짜 많이 힘들었는데 제가 그 마음속 안에 두 명 있거든요? 한 명은 이지원도는 진짜 진짜 잘하고 있다고 하는데 한 명은 이지원도? 맞아 열심히 안 하는구나 이렇게 뭔가 계속 제 안에 다른 사람이 계속 싸우는 느낌인 것 같아 이게 진짜 뭔가 계속 잘해야 되고 잘 보여줘야 되고 좋은 모습만 보여줘야 된다는 게 너무 무서운 것 같아 I'm not even gonna lie to you, bro. I think idols should literally have like a time where they can just mess up. Like this is crazy. Like like the fact that like I don't know. I don't like seeing people stressed out. Like I really don't. Oh my gosh, my heart goes out to her, man. Cause it's like, bro, like. They really are doing great. And it sucks that like yourself or like something or somebody inside of you is literally saying like, bro, what? Like that's mad scary, guys.
멈추는 게 무서워요. Oh. 음. That's a crazy mindset to have, bro. 언포기븐 그 수정할 거거든요. 근데 조금 무거워요. 그러니까 그거가 오늘 되게 포인트라서 느낌을 조금 바꿔서 잘 나왔는데 Score. 이제 뭔가 감정이 진짜 좀 무서워, 약간 무서운 느낌이 드는 느낌이 있어요. 예. 여기가 좋은데 전환 톤이 너무 좋았거든요. 힘도 좋았는데 좀 평상시보다 이제 좀 굵게 나오다 보니까 좀 되게 역시나 좀 같이 전반적으로 좀 이게 무겁다고 했잖아요. 그렇게 된 거예요. 그래서 표현은 이렇게 하면 되는데 네. 조금만 더 밝 톤이 좀 더 밝을 수 있으면은 이거보다 살짝은 좀 웃으면서 해도 되지 않을까 그런 느낌이 있어요. 네. 난 그 길을 걸어. 아, 난 그 길을 걸어. 난 그 길을 걸어. Hey. Let's go. Oh. 걸어. 뭔가 느낌이 거기서 확 좀 네. 난 그 길을 걸어. 네. 되기 시작했어. 걸어. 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 잠시만요. 네. 걸어. 난 그 길을 걸어. 난 그 길을 걸어. 난 그 길을 걸어. 걸어. 더 잘 하고 싶은 마음이 컸던 것 같아요. 뭔가 여기서 잘 안 되면 지금 있는 팬들이 놓칠까 봐 그때 컴백쇼를 같이 봤잖아요. 영화관에서 팬분들이랑 같이. 그래서 보고 있었고 다현이 봤는데도 보면서 연습하던 했을 때는 잘했던 부분들이 잘 못 보여줘서 그냥 저한테 실망했고 아 진짜 더 열심히 해야겠다라는 생각 들었고 저도 제대로 보니까 속상하기도 했고 뭔가 너무 미안하기도 했고 일단 미안하는 감정이 제일 컸던 것 같아요. 그래서 이 감정이 제일 큰데 이 상태로 팬분들 앞에 서면서 지금 울고 싶은데 웃어야 되는 상황이 너무 약간 힘들었어요, 저한테는. Bro, it's so crazy that like I love the perfectionist type of mindset. But sometimes I feel like it can get way too much and you can get real hard on yourself. Like saying like, okay, there's things I did good in practicing. Maybe I slipped up during the recording. I don't think that you got to work hard though. Like you already got it in you. I guess it's just what? Making sure that you get the right parts in the right spots, I guess. In a sense, I guess that is working hard. But like if you got it in you and you did it in practice, doing it on the stage and messing up, I can understand where she's coming from. Also, just so y'all know, I'm looking down because this is where my audio and stuff are. So I'm just checking periodically. You know, so yeah. Hey, hey, no. Hello. 7시인 줄 알았어. 머리 스타일 완전 바뀌었네요. 머리 많이 자랐지? 완전. 언니, 나 진짜 그래서 너무 서른 것 같다. 잘 살았어, 어떻게 잘 지냈니? 네. 뭔가 얼굴은 좀 더 좋아진 것 같기도 하고. 아, 네. 오늘은 그 원래 식이 있었는데 비가 너무 많이 와서 취소돼서 숙소에서 자다 오고. 잘했네. 잠이 보약이요. Shout out to the rain. Y'all need a break. 그래가지고 일단 우리 시간이 없고 오랜만이고. 네. 고생 많았다. 되게 뭔가 꾸미는 게 많으신 것 같아. 근데 일단 들어갈 때는 한번 불러봐. 온다이다가 사이렌. 너 왜 이렇게 자신이 없어졌어? 그냥 문다이 하면서 여기 꽂아야지. Oh no. 아이고. 응. 맘대로 안 돼, 막. I feel bad. 그냥 무서워. 무서워.
I want to give like a big, big, big shout out to them for being able to be open with these cameras on, and just shout out to this whole operation for showing us this. I wouldn't have even expected that we would get this side of them. I'm just grateful that we were able to get this. 그리고 뭔가 사람 앞에서 소리 내는 게 너무 좋아하게 되고 싶어. 좋아하고 싶다. 저한테는 너무 두렵고. 넌 항상 120%의 사람이라고 나는 느껴. 진짜 꾸라는 자기가 갖고 있는 것보다 훨씬 더 좋은 모습과 앞으로도 더 나는 좋아질 거야 라는 그 기운이 너한테 나는 되게 느껴진단 말이야. 그게 너가 노래를 하든 예능을 하든 너란 사람 자체에서. 그게 되게 멋있다고 느껴. 근데 그게 너의 nice. 삶을, 너의 멘탈을 뒤흔들 정도로 중요한가? 결국 중요한 건 너잖아. She's 진짜, great. 왜 아이돌을 선택했었을지 모르겠어요. 그지? 그지라기보다는 뭔가 그러면 진짜 팬분들이 서운할 것 같은데, 제가 아이돌 하는 게 잘못된 선택이었다라는 것보다는 뭔가 Be completely honest. 아이돌이 진짜 제가 제일 잘하는 직업이었을까? 라는 생각? 뭔가 잘못됐을 때나 실수할 때나 뭔가 저의 한계를 느낄 때 내가 굳이 아이돌을 안 해도 더 잘하는 사람들이 했어도 됐을 텐데라고 생각할 때가 있어요. 응. 너무 늦었나? 응. I like to say she was given an opportunity. That's like one of the main things that can make things worthwhile is like having the opportunity. Like you got the opportunity to be great and you're in this position that you can do great things. If you make a mistake, hey, you got your members to fall back on. It seems like this support system has really got your back. So it's like you don't have to fall too hard. Well, you shouldn't. 사람들이 you shouldn't have to. 뭘 얘기해도 제가 제일 설레고 재밌고 행복함을 느낄 수 있는 거는 이 직업인데 그거를 내가 잘못 못다고 재능이 없으니까 포기를 하고 의심 가지는 건 아닐 수도 있다 싶었어요. 원래 그런 생각이 없었는데 많은 애기들이 들으면 그런 생각도 가끔 들어요. 이렇게까지 뭔가 힘들고 울면서 하고 있는 게 대체 뭐 때문에 이렇게까지 나를 내가 왜 하고 싶은 건지. 안티프라질 Okay. Oh. Is it me or is it like sometimes hearing the same song back to back to back is like kind of like mind just it's just. Now, I'm not going to say it's some type of torture, but, like, it will get to a point where, like, bro, I cannot hear this song anymore.
You know what I'm saying? I'm gonna add that to like my appreciation for these idols to even have they have to listen to the same song a lot of times to the point where like, bro, I am tired of this song, son. I give it up to them for that. But then again, you know it like the back of your hand. I just want to give her a hug. I feel so bad. 나도 너네가 그냥 내가 처음부터 연습생 때부터 같이 했던 애들이라고 해서 뭔가 그때부터 어렸을 때부터 내가 같이 했지 막 이런 게 아니라 나는 정말로 너네가 멋있어 대단하다고 느껴. 나는 말하잖아. 내가 아이돌 하라 그러면 못할 것 같다. 나는 춤 하나 추는 것도 이렇게 스트레스를 받는데 너네는 춤도 추고 노래도 불러야 되고 얼굴도 신경 써야 되고 걸을 때도 신경 써야 되지 걷는 것도 신경 써야 되지 자세도 신경 써야 되지. That is so crazy. SNS도 마음대로 못하잖아. 뭐 밖에도 못 들어도 아무것도 못하잖아. 니네 마음대로 할 수 있는 게 아무것도 없잖아. 솔직히 말해. 당연한 거지만. 그런 걸 보면 대단해. Yes, y'all are amazing, bro. I feel like being an idol is a gift and a curse. 아이돌의 다른 분들의 삶은 어떨까? 저렇게 살면 어떤 기분일까라는 생각도 들고 되게 그런 것도 있는 것 같아요. 그런 막 재밌게 엄청 즐기는 모습들을 보면은 나도 저렇게 내 청춘을 한번 즐겨보고 싶다라는 생각도 들었던 것 같아요. 항상 들었던 것 같아요. 근데 또 생각해보면은 그분들은 저희의 삶이 또 궁금한 거잖아요. 그래서 저희를 보면서 저렇게 살아보면 어떨까라는 생각도 드시는 분들도 있을 테고 그래서 되게 그냥 다 똑같을 것 같다라는 생각이 들더라고요. 각자의 힘듦이 있고 뭐 때문에 힘든지는 다 다르지만 각자의 힘듦이 있고 여러분 청춘이 다 아름답지만은 않죠? 제가 별로 안 살아봤지만 그래도 참 쉽진 않은 것 같아요. 그쵸? 그래도 내 생각들이 있으니까 맞아요. 저희가 대학생활은 안 해봤지만 저희라는 또 다른 고정거리, 고민거리들이 있겠죠? 네, 그래도 오늘만큼은 진짜 아무 생각 없이 우리 같이 즐겨봐봐요. You know what, bro? I'd support LaSeraphim a lot more than I already do. This is very like warming to I get. Well, I wouldn't say warming because they're going through hella struggles and they're showing it. I'm not saying I'm feeling warm by it, but like the honesty, it's really getting to me. It's like I want these girls to just succeed, gang. Ooh, music video time. Unforgiven. Oh, what's happening? What's she getting?뭔 이유가 그건데 맞지 맞지 근데 너무 알지만 그래도 너무 걱정도 되고 만약에 내 또 몸이 계속 이 유지가 될 가능성이 높잖아요. 근데 그러면 헬기장 안무 씨는 아마 과감하게 날려야 될 수도 있을 것 같아요. 근데 이제 She said no. 당연히 의지는 너무 알고 이렇게 얘기해 주실 것도 저는 이미 알고 있었지만 그거 우리한테 얘기 계속 해줘야 된다. 그러니까 참지 말라는 얘기를 하는 거니까 진짜 아닌 것 같아. 얘기를 해. 해야 돼. 날리는 건 좋아. 알겠습니다. 너무 막 이 많은 스태프들이나 사람들을 보고 너가 막 그런 마음 때문에 혹시라도 그럴까 봐서 이제 얘기를 하는 거야. 부담 갖지 말고 얘기를 해줘야 된다. 맞죠? 왜 하필 지금은 나는 혹시 온다. 혹시 있어. 뮤직비디오만 딱 사람들이 봤을 때 뭐
제가 아픈 건 아무도 모르고 그러니까 딱 뮤직비디오 봤을 때 멋져야 된다고 생각을 하거든요. 그런 걸 다 떠나서 그런 게 I hope she feels better. So what the fuck is this? It's always something. 컨디션이 안 좋을 때도 카메라 앞에 서야 되고 약간 티 내면 안 되고 약간 그런 직업이긴 하죠. 근데 그때 딱 느끼긴 했던 것 같아요. 뭔가 쉽지 않구나 이런 느낌. And they make it look easy. 뭔가 그 힘들 때 뭔가 투정도 부리고 힘들다 이렇게 말을 할 수 있는데 그걸 이제 힘들다고 해버리면은 뭔가 약한 사람이 된 것 같아서 Well, you're not weak. 서 뭔가 나 저렇게 그냥 멋있으니까 저런 걸 하고 싶어가 아니라 진짜 저럴 각오가 돼 있는 사람들이 하는구나를 느껴 너네를 보면서 세 번째잖아 지금 우라는 이걸 세 번 경험하는 거잖아 그걸 보면서 진짜 난 미쳤다고 생각할 정도로 대단해 때로는 그냥 일반인의 삶이 부러울 수도 있고 그들의 삶에 뭔가 스며들고 싶을 때도 있고 경험을 해보고 싶을 때도 있지만 그럼에도 다시 너네가 이거를 해야겠다라고 생각이 드는 건 너네 선택인 거잖아. 그런 선택이 나는 멋있다고 생각해. 너희가 이 직업에 관한 거 말고는 너네가 평상시 생활에서 뭔가 스스로 놓치는 게 되게 많잖아. 근데 어려운 것 같아요. 뭔가 사람이 안 갖고 있는 걸 부러워하고 원하잖아요. 그래서 저희도 뭔가 와 나도 거기서 대학생으로 친구들이랑 이렇게 연예인 같은 거. $1.50 pizza. 행사 같은 거 보러 가면 진짜 재밌겠다 싶기도 하는데 에이. 근데 반대로 대학생들은 저희를 보고 부러워하는 것들도 있을 거고 대학생들도 대학생들만의 있는 고민도 있을 거고 뭔가 그냥 사람이 내가 안 갖고 있는 걸 보면 부러워하는 것 같아요 그래서 나도 그렇게 살고 싶다라고는 할 수 없고 어차피 그렇게 살아봤자 또 다른 부러움이 있을 거고 또 다른 고민이 있을 거고 okay. 그냥 사람이 그런 거 같은데 okay. I like how deep they're getting 그래서 뭔가 하루하루 재밌게 즐겁게 사는 게 목표예요 요즘은 저를 응원해 주시는 분들은 당연히 제가 잘하고 있는 모습 보면 당연히 좋지만 제가 뭔가 힘들어하면서도 열심히 살고 있는 그 삶을 보고 있는 거 아닐까 싶어요 이제는 처음에는 뭐 다양한 이유들이 있었겠지만 뭔가 올해 응원을 해주시는 분들은 뭔가 제가 이렇게 앞으로 어떻게 살아가는 건지 어떻게 뭔가 힘듦을 버티고 견디는지 그런 거를 보고 있다고 생각해요. 그래서 야친데도 야친데도 그렇지 그렇게 밴딩은 있는데 끊어지지 않게 네. 다시 try it까지 그렇지 내려갈게요. 날 말 할 입 크게 벌려놓고 시작할게요. 안녕하세요. 안녕하세요. 누구라고요? 안녕하세요. 사쿠라입니다. 맞아요. 좋죠. 이렇게 하는 거예요. 발음이 어렵잖아. 게릴렉. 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 릴라이인 거야, 차면서. 릴렉. 아. 그렇지. 게릴렉. It's a good montage, mate. 생각하는 게 뭔가 나는 잘했다 이렇게 생각할 수 있으면 좋겠고 그래도 나는 아이돌을 하고 있을 때가 제일 행복하고 아이돌을 하려고 했던 게 너무 후회 없이 너무 잘했던 것 같아 선생님? 선생님 아 아니야 팬이 뒤져서 고마워 선생님 아니 좋아요 해봐
나도 진짜 배우니 빼는. 아. 어렸을 때. 저는 그 생각을 했어요. 내가 이렇게 뭘 위해서 이렇게 열심히 하는 걸까? 뭘 위해서 이렇게 즐겁게 열심히 하는 걸까 생각을 했었는데 이게 돈일까 아니면 뭐 사랑일까 아니면 나의 그 욕심일까라는 생각을 했었는데 제가 되고 싶은 그런 모습이 있기 때문에 욕심이 생기기도 하고 그리고 뭐 사랑받는 게 너무 좋고 계속 사랑을 받고 싶어서인 것 같아요, 저는. 제가 저거 먼저 일단 하고 갈까요? 에이. 아. 사랑받으면 그냥 기분이 좋은 것 같아요. Bro, I just love this. Hey, I'm be honest, man. I really, really do appreciate this I really do appreciate this documentary. I'm gonna say that a lot because there's a lot of things that you don't know, and then there's a lot of things that you don't know about some things that you know, and I really feel honored to be able to watch this because they didn't have to tell us these things. So you're ready for that episode 4? It don't matter if you're ready for that episode 4. Now we watching episode 4. Let's go. Hey. Let's go. They be looking fierce as hell in these pictures. These concert photos. 언니 애들립하고 단체로 귀여운데? 뭔가 맛있겠어요. 오케이, good eats, good eats. 그리고 오늘 우리 애들립 준비하자. 자, 놀이터 틀어봐. 그 let it go 여기를 좀 그냥 진짜 신나게 뱅커미고처럼 하고. 아, 우리 yes side를 그냥 다 같이 할까 다? She looks so happy. What? Oh, hell no. Why are you recording the poop? He's still going. Sometimes I hate when dogs is like shit inside and then they got that look of like proudness. Like, bro, like, why you do that, gang? He's cute. Hey, okay. Hey, episode 4. Aww.
여보세요? Hello. 어, 들려? 오, 야, 1분 남았다. 1분 남았다. 1분 남았다. Oh shit. They recording somebody. 갑자기 땀 난다. 손에 땀 난다 갑자기. 오. 오, 이제 세 자리수 진입한다. 좀 있으면. 어, 900. 오빠 900대 들어왔어. 와, 자리 있어. 아, 이선자. Let's go. 오, 이선자 또 들어갔다. 들어갔다. 1매, 1매. 아. 아우, 팀 빠져. 아. 에이, 오케이. 성공했다. 드디어. I hope he scores it. 여기 보니까 선예매 참여 신청이 시작되었다고 하네요. 그리고 서울 콘서트도 방금 접수했습니다. 난 제발. Let's go. You in the dock, so you should get it right. 지금 이제 콘서트 가는데 준비물을 싸고 있어요. 콘서트 간다고 생각하면은 기분이 들떠가지고 근데 또 기분이 들뜨면 공부가 안 되거든요. 공부를 또 해야 되는데 그래서 그 감정을 좀 억누르면서 준비를 일주일 동안 해왔던 것 같아요. Okay, she fly, alright. 이거 앞에 그냥 넘어갔다. 맞아, 맞아. 잠시만요. 이거 앞에 있어요. 여기서 4. 김채, 아, 김채원, 사쿠라, 은진, 카즈하, 홍은채, 피어나, 르, 세라핌. 아, 늦었다. 이게 아니 그 7초라고는 돼 있는데. I like this guy. 그라, 아유, 아니 이거 어디서 시작을 해야 되는 거지? 르세라핌. 어, 안 맞네. 이거 이게 어려워요. 혼자 하니까 이게 어려워요. Let's go. Rise that flame. Yeah. Woo. Okay, we hopping out the white Kia this time. Y'all gonna have to go on that. 15 minutes. Ooh. Let's go. Woo! This shit got me excited. Okay. 저희의 첫 투어니까 뭔가 설레기도 하고 기대가 되면서도 사실 너무 잘하고 싶어서 진짜 멋있는 무대를 보여드리고 싶어요. 뭔가 르세라핌이 역시 실제로 봐야 된다 이런 말이 나왔으면 좋겠어요. 팬분들도 엄청 떨리겠죠? 떨리는 마음으로 딱 앉아서 기다릴 것 같아요. 그러고 딱 저희가 처음 오프닝에서 떨어지면 어? 오 마이 굿니스 Not a trust fall. 오케이. Oh yes. 들어가면 그때부터는 저는 피어나였으면 기억이 안 날 것 같아요. 뭔가 실감이 안 났던 것 같아요. 콘서트라는 그 세 글자가 뭔가 너무 크게 느껴지고. 2층, 3층에 계신 피어난 분들도 행복했나요? 피어나 사랑해요!
하고 있는데 진짜 이게 현실이 아닌 그런 느낌이라서 여기 계신 모든 분들이 다들 기다렸을 거라고 생각해요. 예. 르세라핌 콘서트 보는 순간에는 진짜 아무 생각 없이 즐길 수 있는 순간이 됐으면 좋겠어요. 너 내 동료가 되라. That's a good performance song. Dang. Woo! 지금도 그 첫날의 그 감동의 여운이 I want that sweater or cardigan. 남아 있어요. 못 잊을 것 같아요. 그 첫 콘서트의 느낌이. 고생하셨습니다. 진짜. 뜨거운 박수. 그다음 이제 우리 이제 아시아 콘서트가 이제 진짜 시작이잖아요. 이제 서울이 끝났고 아시아가 시작이 됐어요. 이쇼 피오나 리트윗이야? 르세라핌 파이팅! Bruh, the wave is so. That the wave is like it's mandatory at concerts. What? 사실은 투어를 하면은 한 번만 하는 게 아니잖아요. 똑같은 진짜 처음부터 끝까지 똑같은 공연을 계속 여러 번 하다 보니까 공연의 퀄리티가 좀 낮아질 수 있다는 점? At least he's real about it. 그거를 약간 놓치지 말고 자꾸 생각하고 에너지 항상 에너지 있는 무대를 보여드리고 싶어서 저희를 보는 사람이 감동을 받고 뭔가 그런 여운이 남도록 무대를 해야겠다는 생각이 들었어요. 와우, 진짜 와우! 실제로 진짜 근데 진짜 그래요. 진짜 너무 지치다가도 피오나 분들의 반응을 보면 갑자기 막 신나가지고 없던 힘도 다 생기고 이상한 신기한 현상이 일어납니다. I hope that you can really enjoy your time here in Jakarta, and we will hope that you can come back again, like next year or afterwards. Okay. Yes. Thank you. Please stay healthy. I hope nothing's wrong. Oh. This silence is making me kind of eerie. Oh no. I mean, uneasy.
Yo. 찾아보니까 전염력 엄청 세고 이건 증상도 많고 이게 의무는 아닌데 좀 전염성이 세서 격리가 좀 필요한. 어느 정도 격리해야 돼요? 1에서 4일. 1에서 4일 정도. 독감이시래요. A형 독감. Oh fuck. 라고 하십니다. 아무래도 내일 공연하시는 거 힘들 것 같은데 어떠세요? Fuck, bro. 취소하는 아니에요. 다 취소해. Damn, bro. It's always one thing. 뭔가 누가 잘못한 게 아니야. 그러니까 편안하게 생각해. 내 몸에도 없다니. 할 수 있을 것 같아. No, lay down. Lay down, please. 괜찮아. 그럴 때도 있는 것도. Health does come first, but this shit hurts. I was actually preparing to rest. I was already telling my friends that I will sleep to prepare early for the concert. That was about, I think, 8:30, then sometime the concert got announced. And it was mixed feelings, but of course the health and safety of the members is the priority. Oh, that's tough. Happy birthday. member들 입장에서도 이제 마지막 유종의 미를 거두려고 준비를 했는데 이제 갑작스럽게 본인들이 통제할 수 없는 이유로 취소돼서 많이 속상했을 것 같고 또 한편으로는 팬들한테 미안한 감정을 느낄까봐 좀 속상하고 걱정이 되었던 것 같아요. 죄책감을 안 가져도 되는데 또 멤버들이 괜히 본인들 탓을 할까봐 그런 걱정되는 마음에 그냥 괜찮다고 말해주고 싶어요. 오우. I hope they feel better. Well, I know they feel better now, but still. Bro, getting sick sucks ass. God. Mm-hmm. 사실 몸 좀 괜찮아요? 아니 어제 얘기했는데 그거 입국했을 때 영상 보고 진짜 괜찮은 거야 얘기했다 이거 사실 거의 실려하기 직전이었어요. 들어 가서 여기 레벨에서 그대로 해요. 발만 들어오시면 돼요. 아 발 이렇게 붙일게요. 뭐라? 서 엑스텐딩 붐 붐 쉽지 않은 내가 쉽게 이 G and B 더 up up 여기 할 때가 up, 이 up. 체스트 바운스가 다 있어야 돼요. 근데 지금 이 찌르고 하는 걸 봐서 그냥 이런 느낌 더 그루브 이게 더 많이 나와야 될 것 같아. 그리고 윤재 씨도 이거 하고 나서 이거 그대로 레벨 가. You got a groove, man. You got a groove. 시간 얼마나 있지? 그럴 것 같아. My shirt droopy as hell. 26일?
걸그룹 르세라핌의 김채원이 건강 문제로 당분간 활동을 중단한다고 소속사 소스뮤직이 밝혔습니다. 소스뮤직에 따르면 김채원은 A형 독감 치료 후 컨디션 회복을 위해 노력해왔지만 어지러움 증세가 이어졌고 당분간 휴식과 안정이 필요하다는 의료진의 소견을 받았습니다. 르세라핌은 김채원을 제외한 4인 체제로 미국 활동을 시작할 계획입니다. Okay, styling profiled in. What should I do? Studio time, let's go. Studio time, let's go. You're 안녕하세요. 네. Hey. 목이 좀 안 좋은 건가요? 아니요, 지금 방금 춤추다 와서. 춤추다 와서 잠긴 거죠? 네. 가라 키스이 쉽지 않은 맵이 쉽게 이 스테이지 위엔 불이 튼 내 발이 Pull up and I'll rip it all like Bali Damn 좋은데? Damn 모니 타요 네 Damn I Look easy 야 나대로 make it look easy 됐네 좋은데 된거죠? 고생했습니다. 감사합니다. 채원씨 너무 고생 많으셨어요. 감사해요. 감사합니다. 네. 화가 났었어요. 뭔가 프로답지 못한 것 같기도 하고 프로답지 못한 모습으로 보여지면 어떡하지? 라는 생각도 사실 했고 그런 휴식기, 잠깐의 휴식기를 가지는 것도 되게 마음이 편치 않았던 것 같아요. 그냥 저 혼자 하는 게 아니잖아요. 일하는 게 많은 스태프분들이 준비를 해주셨고 멤버들도 있고 팬분들도 있고 네 팬분들에 대한 책임감도 되게 큰 것 같아요. 그런 거를 통해서. You don't have to put all the weight on your shoulders, man. 안타깝죠. 저는 그래도 멤버들 중에 최애라고 하는 게 채원이잖아요. No, you don't say. 활동을 중지하고 회복해야 될 정도로 안 좋았구나. 그래도 그동안 열심히 했는데 체력적으로 많이 힘들었겠구나 걱정도 되는데 그래도 빨리 회복해서 합류하면 좋겠고 나머지 멤버들도 뭐 채원이 빈자리 있겠지만 다 잘하니까 빈자리 다 채워주고 미국 가서도 잘하지 않을까요? I'm sure they're gonna do well, man. I hope so too, man. Oh shit, not there, New York. Yep. Hello. 내일이면 LA를 넘어가는데. 어. 확실히 한 명이 빠지니까 되게 현무하더라고요. 뭔가 더 조용해지기도 하고. 리더야, 얼른. 얼른 와라. 진짜 너무 고생했어. 너무 힘들었겠어. LA로 갑니다. LA. 제가 2주 정도 오셨으니까 거의 2주 만에 보는 것 같아요. 우리 얼굴 좋지 않지만 괜찮지 않대요. 맛있는 거 많이 먹고 거기서 많이 먹고 시로랑 재밌게 놀고 모두가 언니를 응원하고 있어. 맞아. 부담 갖지는 말고 많이 자고 맛있는 거 많이 하고
친구도 만나고 meet some friends. That's nice. That's really nice. Yeah, 되는 것 같아요. 그 누가 되더라도 한 명도 빠지면 안 되는 팀인 것 같아요. 세라핌. 그래서 제가 가고 있습니다. Los Angeles, baby. We here. 아, oh, I love the Lakers gear. Okay. Hold on. Yeah. 예이! 야! 시작할 때 뭔가 진짜 건강한 모습으로 진짜 아팠던 거 티 1도 안 내고 That's that drive. That's that mentality right there. 걱정하시지 않게 Oh my goodness. 그런 건강한 모습으로 찾아뵙고 싶었고 그리고 또 가자마자 무대를 했잖아요. 제가 무대하는 걸 굉장히 좋아하는 거를 또 팬분들이 잘 알기 때문에 그 무대에서 그냥 즐겁게 무대하는 거 보여드리고 싶었어요. Okay. I love it. I love it, man. 내가 최근에 배운 영어 is busy. 아, 프리지. 열 올리기. 2023. So thank you guys so much for having me. I like that stage. Wow. That's a nice stage. Let's go. That guy had a rap t-shirt of Jaewon. That's tough. That is a pretty stage. I know he's happy. 르세라핌 하면 떠오르는 단어가 열정, 욕심 뭐 이런 거잖아요. 연습을 해도 치열하게 막 눈물 흘려가면서 하고 그리고 노래에서 말하려고 하는 메시지들이 그게 열심히 하고자 하는 게 저한테도 좀 영향이 많이 있었던 것 같아요. 제가 아무래도 재학 영업을 하잖아요. 영업직한테 이제 결국 중요한 게 실적인데 이게 계속 실패를 하다 보면 얼굴을 보기가 사실 좀 무섭거든요.
계속 또 얘기를 하다 보면 아, 또 거절당하는데 그것 때문에 사실 되게 힘들었었는데 르세라핌 친구들도 뭐 우여곡절이 좀 있었잖아요. 그런 걸 다 어쨌든 이겨내고 계속 yes, 시도하고 지금 계속 높이 올라가고 있는 상황이니까 저도 그런 게 좀 두려워도 일단 가서 만나보고 해보자. Inspiration. 직업이 과거에도 그랬고 지금도 그렇고 앞으로도 그렇고 이 순간이 힘든 누군가에게는 위로가 되고 하루하루 살아가는 데 힘이 되는 직업이지 않나. 노래 가사가 그 더 높이 가줄게 내가 바라던 세계 제일 위에 였던 것 같아요. 그래서 사실 저도 그런 세계적인 정상에서 놀고 싶다는 생각이 들게 되었던 것 같아요. 이제 곧 국가고시 필기시험을 본 다음에 미국에서 또 정신과 실습을 앞두고 있습니다. 이제 미국 국가고시 시험도 준비해야 되고 다음 스텝으로는 근데 목표라는 게 다 이루어질 수가 이루어졌다고 해서 끝나는 게 아닌 것 같아요. 그냥 어느 순간에 이제 목표에 도달했다가 아니라 Everybody philosophical in this job. 있을 것 같아요. 멤버들이랑 되게 비슷한 말씀하시네요. 아 진짜요? 영향을 받은 거일 수도 있어요. 항상 That's 제 good. 성장에는 피아노의 영향이 제일 큰 것 같은데 무대나 어떤 제가 보이는 곳에서 내가 이렇게 하면 너무 이래 보이지 않을까? 이런 좀 미리 막 계산하는 습관이 있는데 그래서 막 항상 망설이고 주저하고 그러는데 그냥 내가 뭘 해도 그래도 피아노는 좋게 봐줄 거야 라는 믿음을 최대한 가지려고 노력하다 보니까 그리고 실제로도 그런 게 느껴지니까 무대하면서 이렇게 좋게 봐주는데 내가 더 기쁘게 해줘야지 하면서 그런 좀 뭐라 해야 되지? 눈치 보는 걸 좀 걷어낼 수 있었던 것 같아요. Yes, I love this, man. 이런 말이 자랑스러웠으면 좋겠어요. 그래서 더 좋은 결과를 얻고 싶고 또 좋은 무대에서 무대를 하고 싶고 또 좋은 상을 받고 싶다는 게 저의 약간 욕심도 있지만 피어나를 위한 욕심일 수도 있어요. 그래서 그걸 지켜보고 응원해주고 같이 믿어주는 피어나가 없었으면 저희도 진짜 여기까지 못 왔을 것 같아요. 피어나가 저한테 힘을 줄 때가 훨씬 많은 것 같아요. 이렇게 너무 좋아해 주시고 응원을 해주셔서 너무너무 정말 행복했어요. 진짜 제가 아이돌을 하는 이유는 진짜 여러분이에요. 피어나. 피어나한테 행복한 인생을 만들어줘서 너무 고맙다고 말하고 싶어요. 앞으로 르세라핌의 처음이 엄청 많잖아요. 꼭 끝까지 함께 지켜봐주세요. Oh, this is mad inspirational, bro. Oh my goodness. Every single part is perfect. I love this. Hey, man, we got one more left, and I kind of don't want this to end. Last episode of Making It Look Easy. And let's see how they made it look easy, even though none of this stuff was easy. Let's go. 데뷔 때는 진짜 뭔가 모든 게 진짜 노력만 하면 될 것 같고 진짜 매일매일 진짜 열심히 하면 다 될 것 같고 근데 이게 계속 바쁘게 지내고 이러다 보니까 약간 요즘은 목표를 잃은 느낌? 뭔가 내가 생각했었던 행복이 진짜 행복인지 잘 모르겠는 느낌? I kind of think happiness is like contentment. Like, if you're happy with your situation, then that could count as happiness. And that could come in, like, many different forms. 그런 것 같아요. 이렇게 되면 행복할 거다라고 생각했는데 거기서도 힘든 것도 많고 거기서도 뭐 자기 자신을 못 믿을 수도 있고 뭔가
뭔가 큰 목표보다는 사실 저도 잘 모르겠어요. 어떻게 하면 행복 어떻게 하면 행복할지 잘 모르겠어요. 목표 이야기들도 나왔었는데. Oh no. 죄송해요. No, you fine. Let the tears flow, man. It's better to let them out than keep them in. (웃음) 저도 뭔가 지칠 때도 있고 사실은 막 가끔씩 막 그만두고 싶을 때도 있고 그러다가도 또 재밌을 때도 있고 그런데 그냥 지치면 안 되는데 지치면 안 되는데 계속 이렇게 스스로 생각하면서 뭔가 근데 또 그게 또 따라주지가 않고 내 스스로 지치면 안 되는데 라는 생각을 하는데 너무 지칠 때도 있잖아요 사실은 좀 부담이 됐던 것 같아요. The amount of pressure they put themselves through is very heartbreaking. It's very, very heartbreaking. I say exhaustion for me would be proof that you worked hard. But like, exhaustion is not fun. LUSERAFIM이 영어곡 퍼펙트 나잇으로 국내 음원 차트 탑100 정상을 차지했습니다. The K-pop girl group LUSERAFIM's Perfect Night entered the top 10 of the Billboard Global 200. 네. Gets you up and dancing, and I think everybody likes to shimmy a little. So, and then now you've got Perfect Night, which everybody has been loving. So, tell me why you thought this was the time to do a full English song. Well, yeah, it was actually, it's our first English digital single. So, we were really excited to just get it out there and have as many people listening to it as possible. So, I think English was a good choice. Hey. LUSERAFIM's first English digital single is achieving remarkable success. The heat has been impossible to cool down. 사실 진짜 너무 예상치 못한 그런 성과여서 아직도 좀 실감이 안 나는데 이 노래가 왜 터졌을까? 어떤 포인트에서 좋아해 주셨을까? 이걸 뛰어넘을 수 있을까? 이런 생각을 하면서 성취감을 느끼면서도 부담감을 갖게 되는 것 같아요. 맞아요. 퍼펙트 나잇이 그렇게 많은 사랑을 받고 나서 다음 앨범을 준비할 때 또 아 그거를 뛰어넘을 수 있을까? 그것만큼 잘 돼야 되는데 라는 생각을 했었던 것 같아요. 그렇습니다. Bro, I'm kind of scared of bobby pins. Oh, let's go. Artist. Oof. 오케이. (목소리) 너무 안 돼. 뮤비도 찍어야 되고 막 이러니까 뭔가 마음가짐이 완전 그때처럼 뭔가 프리한 느낌은 아니잖아. 그러니까 좀 지금 이 찍을 때 연습할 때 좀 마음가짐 그때 우리 진짜 그냥 막 놀았잖아. 그러니까 그 감성이 조금 나오긴 해야 될 것 같아. 아 예쁘다.
Is she okay? 시작합니다. 시작. Artist. Okay. Ne, 나에게 확신을 사오. 너 잘하는데? 네가 제일 잘해 지금. 우리만 잘하는데. 어때? 확신이 사? 근데 진심이야. 근데 한 번만 안 하지 마. So where is our tractor? 찍자, 잘 찍어보자. 어, 사실 이지 such a groovy instrumental. 저희한테 진짜 도전이었던 really? 것 같아요. 지금까지 안 해봤던 음악 장르고 그래서 지금까지 해왔던 르세라핌의 모습이랑 좀 다른 모습이었으니까 이게 they made it look easy. 팬분들도 그렇고 대중분들한테 뭔가 받아들이기 어렵지 않을까? 진짜 한순간에 뭔가 결과가 나오고 줬다 안 줬다로 그냥 한 번만 들었을 때 와 나는 별로였는데 이렇게 에이. 지나갈 수도 있는 거잖아요. 그런 것들의 걱정은 있었던 것 같아요. 새로운 앨범을 내야 되는데 사람들은 아직 퍼펙트 나잇에 있으면 어떡하지? 라는 생각도 들면서 뭔가 되게 많은 불안과 걱정과 고민이 많았던 앨범인 것 같아요. This album, I can't wait for crazy, mate. Hey, this show got me mad excited for this now. Vivo Studio. Busy too, too? Let's lock in, girls. Y'all got this. Box to water is better. Easy to try. Oh. I know it's hot as balls in there, bro. Oh, my goodness. I respect it though, man. I really do. I really respect it. Seven is the magic number. Ah! Fuck! Alright, let's go. Take eight, let's do it. Hey. Please. Thank you.
please. Please. Oh. Wow, 진짜 아이디로 한글 들어가면 인지는 진짜 아니야. 전혀 인지하지 않아. 난 easy, not easy. 아니 easy, take eight. Take eight? 겁나 겁나해. 가면 갈수록 어려워지고. 아니야. 너 진짜 많이 늘었어, 주아야. 너가 제일 많이 발전했어. 맞아, 진짜. 이 발전한테 네가 제일 넓어. 나는 뭔가 나는 자주 하는 생각이 있는데 만약에 우리 팀에서 한 명이라도 뭔가 없으면 어떨까 이런 생각을 하면서 뭔가 나는 그래서 뭐 약간 그런 생각. 뭔지 알아. 너무 좋으니까 환경도 너무 좋고 노래도 너무 좋고 맞아. 아 너무 그 스태프분들도 너무 대단하시니까 너무 따라가기가 붙자. 맞아. 되게 힘들어. 따라가기 너무. 그러니까 너무 맞아. 좋지만 너무 좋은데 너무 힘들어. 근데 I feel like it makes it worthwhile. 싫으면 재미없으니까 좀 더 hey. 행복. Hey, that's a bar. If it's not too easy, it's not fun. I like that. Okay. I'm not sure. 그러면 성건이 행복이 아니잖아. 그러면 행복이 어디 있어? 라면 먹는 거 행복이야? 아, 행복이네. 스승은 진짜 겁나 행복한데 바로 힘들잖아. 그러면 어떻게 행복을 찾아야 돼? 어떤 날은 와 진짜 이렇게까지 살아야 되나? 싶기도 하고 그러니까. 다음 날 되면 이제 와 진짜 너무 잘 될 것 같아. 근데 다 그런가? 근데 이게 다 그런 것 같아. 근데 아무리 잘 돼도 맞아 다 고민이 있어. 다 각자 고민이 있어. 그러니까 성건이 행복은 아니야. 멤버들이 그때까지 고민하시면 그러면 행복해지는 거야? 아니잖아. 아니잖아. 또 높은 곳을 원하려고 더 사람들 다 욕심쟁이니까. 근데 뭔가 I like this conversation. 옛날에 뭔가 시골에 가서 투어 진짜 작은 곳이긴 한데 투어하고 애들이랑 호텔에서 뭐 놀고 노래방도 가고 힘들긴 했는데 그때는 행복이라고 생각 안 했는데 지금 생각 해보면 뭔가 천천히 갔고 행복이었다 라고 생각하거든. 그래서 이런 게 나중에 보면 행복이 있지 않을까 싶어. 뭔가 행복이라는 게 뭐 지나고 나면 행복으로 뭔가 느낄 수 있는 그러니까 지금 행복은 진짜 순간적이고 뭔가 길게 봤을 때 그때가 행복했다는 진짜 각오가 돼야 아는 것 같아. 뭔가 좋지. 너무 감사하지. 어떻게 뭐지? 저도 그런 것 같은데 근데 뭔가
이런 게 행복한 것 같아 나는. 뭔가 운명 같은 만남이야. 사람들과 달라서. This is a good combo, bro. Like, I feel like a fly on the wall right now. Members들한테 해주고 싶은 말이 있어요? 해주고 싶은 말이요. 생각보다 시간은 빨리 간다. That is true. 저도 오래 했는데 진짜 빨리 갔고 뭔가. 지금 당연히 힘든 스케줄이지만 이게 진짜 그리울 때가 있거든요. 나중에 보면 진짜 그리웠고 다시는 안 오는 시간이라서 뭔가 하루하루 또 뭔가 지금도 당연히 그렇게 생각하고 있을 것 같은데 소중하게 생각해주면 좋겠다. 이 시간은 절대 다시 안 오니까. 윤지 진짜 안 오는 거 아니야? 윤지 어디 갔는데? 화장실. 그럼 하고 있자. 그럼 윤지 또 막 신발 못 빨려. 아 근데 5 6 7 8 1 2 3 빨리 빨리 해. 빨리 해. 먼저 슬프까지 맞지? 맞지? 야 나 진짜 웃긴 거 알려줄까? 나 어제 진짜 웃겨? 어 진짜 웃겨. 진짜 웃겨. 좀 어이없어 웃겨. 나 어제 자기 전에 피오나 들으면서 울었다? 그리고 아침 세수하면서 울었어. 어? 웃긴 거야? 웃긴 사람. 오리가 얼면 뭔지 알아? 맞춰봐. 오리 얼. 오른 우리? 오리가 얼면. A frozen duck? 언덕. 그래도 다 나왔어. 네, 그냥 뭔가 멤버들이랑은 어떤 순간이라기보다 그냥 모든 순간이 추억이고 그런 진짜 소소한 행복들이 앞으로도 계속 있으면 좋겠어요. 이제 와서 생각해보니까 우리 진짜 열심히 살았다. 근데 굉장히 즐기면서 했었다. That's good. 라는 생각이 들더라고요. 이제 와서 생각해보니까. 그래서 참 지나고 보면 좋아 보이는 것 같아요. 네. 전 LA에서 그 다 같이 그렇게 얘기했던 시간이 가장 행복했던 것 같아요. 그거는 사실 뭔가 결과를 이룬 것도 아니고 상을 받은 것도 아니고 무대를 잘한 것도 아니잖아요. 그래서 뭔가 그때 그게 어떤 행복인지 말로 설명은 못하겠는데 위로도 느끼고 든든함도 느끼면서 앞으로 더 열심히 살아야 하는 이유와 책임도 얻으면서 잘 할 수 있을 것 같다라고 확신이 든 순간이어서 행복했던 것 같아요. 그래도 저는 뭔가 아무도 못 단다고 생각할 정도의 큰 틈을 가지고 있고 싶어요. 뭔가 마지막까지 열심히 했는데 이루어질 수 없었더라도 그런 꿈을 가지고 멤버들끼리 열심히 했다는 것만으로도 진짜 약간 That's 행복이 할 것 같고 That's good. Fall in love with the process. That's good. Yes. 뭔가 보물 같은 yes. 시간인 것 같고 천천히인 것 같거든요. 이렇게 이 안무실에서 다섯 명에서 땀 뻘뻘 흘리면서 팔떡이고 눈물도 흘리고 땀도 흘리고 이런 게 이런 힘든 순간이 다 우리가 뭘 향해서 쏟아낸 노력들이잖아요. 그래서 이런 게 어떻게 보면 되게 아름다운 것 같아요. 아름답고 이런 게 청춘이지 않을까 라는 생각이 들어서 저는 힘든 것도 슬픈 것도 기쁜 것도 다 너무 okay. 좋고 즐기려고 해요. I like that. 방금 인터뷰에서 말했던 고민들
막 울었던 거 그런 거를 다시 되돌아봤을 때 그냥 웃을 수 있었으면 좋겠어요. 그런 고민들을 했었다니, 그런 고민들을 음악에 담았었구나. 약간 이렇게 그냥 가볍게 웃어넘길 수 있고 진짜 진짜 소중한 시간들이었다라고 편하게 생각을 할 수 있었으면 좋겠어요. 아니 웃는 사람 그런 나오지 왜 이렇게 생얼 같지? 언니는 아무것도 없습니다. 나 분명 그 뭐지? 아니 눈이 왜 이렇게 부었어? 그러니까 이게 준비되어 있는 건가? 아, 이것도 찍히고 있는 거지? 어렸을 때 다큐 감독 대본은 꿈도 꿔봤었어. 혹시 괜찮아요? 가지고슴 맥스! 인터뷰를 잠시만 내가 구도를 한번 잡아볼게. 오늘은 제가 불세 탐험 있는 거 아니야? 아 맞아 질문한 사람이야. 와 진짜 각도가 진짜 Let's go. 그럼 누구는 피디님이 여기서? 헤어 있어. 여기 있어야 돼. 이제 살짝 이들려. 자 누구부터 하실래요? 리더부터. 윤진이부터 하시죠. 어 아니요. 저 한 분 안 되도 돼요. 선생님. 조명 어때요? 괜찮아요. 안 나와도 돼요, 얼굴. 아, 아이스 브레이킹부터 주실게요. 네, 요즘 어떻게 지내세요? 아, 그거 해야 돼. 잘 지내셨어요? 저의 얼굴 보고 얘기하시면 돼요. 네, 카물 말고. 저번 인터뷰가 언제였지? 언제였지? 천사? 그 정도 아니야? 언제였죠? 야자 타임으로 언니들한테 한마디 해주세요. 여자 타입이라는 게 뭐라? 뭔데? 뭐라야? 그 감기 걸려놓고 그렇게 차가운 아를 마신다는 게 나으려는 의지가 없다는 말씀인 거지? 무슨 말이었는지? 무슨 말인지? 이거 보기인데? 오지랖이 나무 중에 이 파트는 내가 다른 멤버들보다 좀 나은 것 같아. 그거잖아. 뭐? 없어. 그 뭐지? 인정. 힙해요. 인정해요, 진짜로. 크게 인정이 됐어요. 그 점프가 누구보다 날아갈 것 같아요. 엄청 힙해요. 맞아, 진짜. 와, 몸을 아주 크게? 다 봤습니다. 그래요. 너무 잘했어. 세상 사람들 아직 세라핌을 모르는 대중들에게 한마디 하자면요? Get help. 아 뭐. They need to get help. 제가 감히 말씀을 드리자면 뭐 제가 야. 발바닥 아이니냐. 발바닥을 왜 찍어? 제가 뭐 재촉은 하지 않겠어요. 네, 제가 재촉은 하지 않고 뭐 어차피 나중에 또 저희를 좋아할 거면 지금 빨리 시작하시는 게 낫지 않겠어요? 네, 뭐 없을 겁니다. I concur. 뽀뽀뽀. 네, 끝났습니다. 내려와 주세요. 네. Please come down. 수고하셨습니다. 네, 마지막에 단체로 부탁드립니다. 오케이. 네, 저희가 저희 좀 좋아해 주세요. 저희가 너무 가까워서 가슴 막혀요. 네, 저희가 뭐 아까 그 그게 건방지게 얘기했지만 저희는 항상 마음이 열려 있답니다. 맞아요. 저희 정말 열심히 합니다. 정말 열심히 이 다큐를 보시면 아시겠지만 정말 열심히 하거든요. 마인드. 네, 진짜 좋은 팀입니다. 사이도 좋고. 거짓 없는 팀입니다, 저희. 네, 저희와 함께라면 여러분들도 네. 더 멋진 세상을 만들어 나아가실 수 있을 겁니다. 네. 그러니까 손을 잡고. 너. 네, 동료야. 내 동료가 되어라.
Bro, what the? Bye. This was beautiful, man. Damn. See, now this was a documentary, son. Hey, this was a documentary, bro. I had a time. I really did. Not gonna lie to you. This makes every bit of success that they achieve a little bit more sweet. A lot of bit more sweeter. I'm really happy that they were allowed to, like, give us this raw, honest piece of art. And I want nothing but the best for them. I'm gonna be honest with you, bro. Like, this is great. Obviously, I'm gonna say, like, I didn't even know to the extent that they struggled, and the fact that they told us this, it warms it right here. It really does. Now I'm waiting on this album. Let's. I don't know, bro. I'm excited. Although it was long, this was great. I hope you guys enjoyed this too. Like, this is amazing. I don't know what it is, but Lacerae from documentaries really be putting, they be really putting their foot in the quality. This is the second one I watched, and the quality is just going up. I could take some notes.